မစ်စစ်များအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမင်းဆက်ကရေးသားထားတဲ့ဥပိ္ပခဘုံသူဆိုတဲ့တန်ထွက်ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းထူးခြားစွာတင်ပါတယ်ရှင်မစ်စစ်များခံစားနာဆင်ပြကြပါဦးရှင်လေပြင်းကျနေလျက်ရှိတယ်တပင်ကြီးငယ်တို့ကရင်ထိုးကလှုပ်ရနေကြတယ်။တရွတ်များတဲမုံများကထလောင်းထပြီးတော့မြေပြင်ထမှလွင့်ပြန်ပြီးတော့တက်နေကြတယ်။မောကောင်းငယ်တစ်ခုလုံးကလည်းပစွန်စီအောင်တန်းကတောက်ပနေကြလျက်ရှိတယ်။မုတ်ဆိုရဟုတ်လဲပြောင်းလဲသွားတဲ့ပတ်ဝန်းကျင်ချင်းနေကြအာအာတင့်နေမိတယ်။မိမိသွားလာနေကြနေရမဟုတ်တော်လဲမဟုတ်နေရစဲမြင်ကွင်းစစိမ့်တို့လည်းဖြစ်ကြတယ်။မိမိမျက်စိများကိုပင်ယုံကြည်နိုင်စွမရှိတော့ဘူး။တင်တော့ချိန်မဟုတ်ပါပဲလျက်နဲ့ကောင်းကင်မျက်နှာကြီးကဘာကြောင့်ပစွန်စီအောင်တန်းနေရပါသလဲမိမိအိမ်ကထွက်လာတဲ့ချိန်ကမိုးလင်းလို့ပြီဖြစ်တယ်အကူတော်တဲ့ကိုရောက်ခဲ့တိမှလည်းကွန်းတရညက်လောက်ပင်ရှိအောင်မယ်တွားနေကြလာနေကြလာဟုတ်ပါလျက်နဲ့မျက်တောင်တစ်ခါစတွင်းမှလမ်းကြောင်းပြောင်းသွားခြင်းပဲရောက်ရှင်ပဲနေရာတစ်ခုကိုရောက်လာခဲ့တယ်လို့ခံစားရတယ်ဘလို့အကြောင်းကြောင့်ဒီလိုဖြစ်သွားရတယ်လဲဆိုတာကိုနားမလည်နိုင်တော့ဘူးငါလမ်းမလာပြီပဲသူလမ်းမလာပြီဆိုတာကိုချက်ချင်းသိလိုက်တယ်တုံလုံးချက်ချာချင်းတော့မဖြစ်မိဘူးတော်တဲ့တောင်ထဲမှာတော်လာနေကြဖြစ်တော့လဲတခါတရံမှာခမ်းမတင်းလည်းရင်လမ်းမတကြပါတယ်သို့တော်လည်းအခုလိုမျက်စိလှက်စားခြင်းကိုခံလိုက်ရသလိုနေရာတစ်ခုလုံးပြောင်းလဲသွားခဲ့ရတာကတော့မြုံချင်နိုင်စရာပဲရှားဟုတ်လဲဒူးလေးကိုဖုံးထက်မှထားမိတော့နေရာကတဖော်ဝါမှမရွေးတော့ဘူးရှက်လိုက်ပြီးတော့ပုံချင်းချင်းတွေကိုကဲခန့်နေလျက်ရှိတယ်။နေကိုမော့ကြည့်လိုက်တယ်။ပြီးတော့မိမိရဲ့ဒေသကိုမှန်းဆပြီးတော့ထွက်လာခဲ့တယ်။သို့တော်လည်းသွားပါများခီးမြောက်ခဲ့ပါဘူး။လမ်းကားမှတထမှလာခဲ့ပြီး။နှက်ချန်တော့တနက်ကြီးထဲကိုသာတလမ်းမီတလမ်းဝင်ရောက်လာခဲ့မိတယ်။တပင်အလုံးစုံမြေပြင်တစ်ခုလုံးကနေဝါဖြော့ဖြော့အယောင်မျိုးသာဆုံးနှင့်နေလျက်ရှိတယ်။တပင်းတွေချမှာတော့တောင်ကုန်းမြင့်ကြီးများကိုမြင်တွေ့လာခဲ့ရတယ်။နှက်ကြောသောမြေသားရောင်တီဖြစ်ပေမဲ့တာမူစွာချင်းများလည်းချိန်မှကဆေးထားနေကြတယ်။တချို့သောတောင်ကုန်းမြင့်ကြီးများကလူတရာဝုန်းနေသလိုလိုတချို့တပင်းများကတော့လက်နက်ဖက်ကိုဘေးစီကိုဆန့်တန်းထားကြပြီးအခပွေးများကလူမျက်နှာနဲ့တန်းတူနေကြတယ်။တဘာဝလျောက်ဖြစ်နေကြတော့လေခေါင်းကြီးတွေငုတ်ကြပြီးတော့မျက်လုံးပြူပြူနှာခေါင်းကျွန်းကျွန်းကြီးနဲ့အောက်ကိုဆိုက်ပြီးတော့ကြည့်နေကြသလိုပုံစံမျိုးဖြစ်နေတယ်။တချို့သောတပင်ကြီးများကလည်းအရွက်နဲ့နဲ့ကိုင်းချောက်တွေရိုးရန့်တွေပြပြန်ထပြီးတော့ကမ္မထမ်းရောပေါက်နေကြတယ်။တာမုတ်ကြီးများသည်လည်းအဖို့တက်များဖြစ်နေကြပြီးတော့မိစ္ဆာတကောင်တူရဲ့မျက်နှာများနဲ့မချရှိနေကြတယ်။ဒါဘလို့ဖြစ်တာလဲ။တပင်ကြီးတွေရောတပင်ငယ်တွေပါပုံစံမကျပါလား။အပင်ငယ်များကမင်းစားကောင်များပြောင်ပြတ်နေကကိုယ့်ရုပ်ကာယလှုပ်ပြနေသလိုပဲရာဟုရဲ့စိတ်ထဲမှာအိနေယာကိုသင်္ကာမကင်းဖြစ်လာခဲ့ရတယ်။မတုံမတန့်ပဲနဲ့ဆယ်ရဲမနှက်တတ်သလိုဖြစ်လာခဲ့ရတယ်။ဘလို့အကြောင်းကြောင့်ကြောင့်တဘာဝနဲ့စန့်ကျင်ပြီးဖြစ်နေရပါသလဲ။တိုက်ဆိုင်မှုလား၊တမင်တကာဖန်နည်းယူမှုလား၊အရာအလုံးကထူးဆန်းနေကြတာတော့အမှန်ပဲ။တရားချိန်မှာလေကားစတင်ပြီးတော့တိုက်ခတ်လာခဲ့တယ်။အပင်တွေကလှုပ်ခသွားကြတယ်။ပင်ကင်းချင်းရက်ချက်ကဖြောင်းဖြောင်းနဲ့မြည်သွားခဲ့ကြတယ်။တရားခါမိစကောင်များခါမိမိတို့ရဲ့ရုပ်ပြပြလက်တံများအဖြစ်တကောင်နဲ့တကောင်တိုက်ခိုက်ကြတာနဲ့တူနေကြတော့တယ်။တဟီးနဲ့တံများခါတိုးခတလဲကြဲခါတပုံထွက်ပေါ်လာကြလျာတရားတံများကပဝင်ချင်းကိုရက်ခတ်သွားခဲ့ကြပြန်နေ။တောင်ဟင်းသလိုတံများတမို့ကြီးများစီကထွက်ပေါ်လာကြတဲ့တံများလားလူမမာညညွတံများနဲ့တူနေတယ်။သူမဟောပိတ္တတို့ရဲ့ညညွတံများလားရာဟုရဲ့ရင်ထဲမှာခြောက်ခြာစာပြုတ်လာခဲ့တယ်။တရတံများတပင်ကြီးငယ်တို့ရဲ့လှုပ်ရှားမှုများကအိန္ဒိယကိုမိမိရောက်လာမှတပြိုင်တည်းဝိုင်းပြီးတော့ခြောက်လှမ်းနေကြတာလား။ဓမ္မမဟုတ်တိုက်ဆိုင်မှုလားလုံမွေဖန်တတ်တော့ဘူး။ခွဲခြားပြီးတော့လည်းမသိနိုင်တော့ဘူး။ရုတ်တရက်လက်ရကြီးများကတပင်ကြီးများထက်စီကိုဝိတ်ဝဲပြန်သွားခဲ့ကြတယ်။မူကောင်းငင်ထန်တတဲ့စီကိုတာမန်များကိုဖြန့်ဝဲပြီးတော့တတ်သွားခဲ့ကြတယ်။စစောကလက်ရများကိုမမြင်မိဘူး။အကူမှတွေ့လိုက်မိတယ်။ရာတွေရှိတာမကောင်းဘူးဒီနေရာဟာတော်တော်များရှိနေမလားပဲစဉ်းစားရင်ကြောထဲမှာတခြားစိတ်တက်သွားတယ်ရာဟုရဲ့မျက်လုံးတွေကအမှတ်မှတ်တင်ဒီနေရာကိုရောက်သွားခဲ့တယ်
ยอดอัลลาห์นั่งเงยตาชิดต่อเป็นมิวเลตเป็นกามันมาถึงลอยันในเลียชิดเลยเช้าละเป็นเอาชีกามีนาเทกาตรวจกองกองเจ้ามีนาเลยได้เช้าชาจินเนมิเซมาเป็นปูบิโดลอยันลาเคเดที่เป็นเงลีกาพาพิโลดลอดออกมาลอยันเนียนาเลยได้ลูกพี่นี่ด่าแต่ปูนีบีชาวกาเป็นเอามาพูดลูกพูดลูกตรวจกองกองยันลูกชายในตลาดเราเที่ยงตัวมีเคเด ถ้าเช้าเมื่อสุดเดียวก็ต้องได้กูเหงามาพูดลาพูดเราตัวกูใหญ่เลยไม่ได้พูดลูรบ้าตะกายเสียงยาวนาแค่อะไรถ้าเช้าปลาได้ถ้ากูสนุกไปด้วยเป็นน้ากูแต่พี่เนี่ยชิงกันตัวแค่เดียวเช้าหัวน้ากูชอบลาลิลีเป็นง่าปูพี่เราลอยลาลิลีพี่ลาแค่เดียวเช้าก็ได้กูจิ้งเลี้ยสวาเป็นไก่มีดอกด้วยว่ากูชาเดียวเก็บเอากูชาเดียวที่ลูกชิ้นในเซมาเป้ได้จิตกองก็เอากูในเซนลาไปด้วยเปลี่ยนตาลาเดีย ดีนอตหงทูไปใช้ในสินลาเคเดชาวกาอ่านแต่เต็มเปี่ยมว่าจิไรเสมาเบตัวยันเนียเป็นเลนเนอันนี้แกมีจีกับพ่อยองยองพี่ลาเคเดอันนี้มีอาการที่พี่เนี่ยพ่อได้ลาเคเดชาวเดียพ่อยองยองมีตาเทมามีบาดคูกาทูบีดอทลาเคเดอันนี้ป่วยเหยียบพี่ท่านหนึ่งตอนเนียค่ะและงานจอดในตระหนักตุนยินดีรอเดลุล่าช่างเลมยาและพ่อเปลี่ยนคู่ในตุนยินดีเดปลุกจ้องจ้องเลยเราไม่ตีบู ชาวเย่ชิจิฮุยกูและช่างเลมยาตระหนี่ปัวกายุติยาสวกันเลยเดฮีชาวอ่านแต่ตอนปีเดียวอากูงูจีเลยเดเดี๋ยวเช้ามาเบลล่าจีก้าชาวกูได้ข่าวอย่างอากูเสียละชาวกูอ่านแต่เพียงแต่ปีเดียวจีเนมิเซมาเบยูสุตระหนักช่างยานในดูเดียมีมีก้ายาฮุยเช่นยูกูมาในปีเดียวสักสวยชาเลยเดเป็นเจเน่มันนี่มวยมาชีเดียมีปวยมีก้า และฉันต้องไปสกัดมีดอสวัชชาลายเช่นจะยาหูและยาเตรียมมีมิวคันลายตลุพิจตัวเคเดชาวเลมีจูมีดออากดได้เป็นทุจ้าตัวเคเดป้องเจมีเงินกู้ลงและเปลี่ยนตัวปีดอไม่ลงแทนมาและมังพงตัวเคเดมีมีกับประตูด้วยในกูจะตัวเล็กแค่บิลาลูเชนได้มาสุดให้ตัวมีเดประตูด้วยในกูตาจะตัวเคเลนนอตตาหม่ำหู ปรูกรรมยังไว้ตัวจริงของขยะปีดอดูลองยุสุปกดีพี่ตัวไหนเนี่ยอากดเชนทัวจ้าเซนลาเลียชีตัวคณะกูกามีพี่เบี้ยวบอกกูพี่จ้าตัวเคเดชาวกูก็จ้ามานาบูตาดาวตาตาเป็นตรีจีสวดท้าถึงมูมีเพียงมาลุเลปีดอท่าไรมิดเดชาวกูอ่านเต็มตัวขยะเดพระเจ้าเลสุดอตูดด้วยระยะได้อยากกูจะมูลุเบ มันได้กระเดกการชวนในไล่เดมูมันได้เช่นจอเรที่เป็นเส้นไหนในบูเช่นอาเก้าในดงเมปปันนั่นน่ากลัวชาลูเก้าในดงเมที่จะใช้มาไม่บูดีเลยไม่พอไหนในบูหัวหน้าลูเก้าในเซตัวต่อเลยตุมากาเตมาเรนี่จะตัดเตลลาตัดเชิดเชิดมาทบอลาเรนี่ลองกูส่งไม่ปิดดอนเจก้าในเดออดันเล็ดช่ำทบู เป็นเนี่ยเปล่าเนี่ยการตัดจีกังชาเชงเกรกาซาบิดอนาลาเคเดไปกูเบ่มุ่งได้เช่นจอนีบีมุ่งไม่ได้ในตีบูเดี๋ยวได้ส่วนเดียวไม่ยิ่งปวดรำเลยบาบูตัวกูเป็นมันเนี่ยบีเบ่ก็ลุ้นได้มาไม่ยิ่งปวดรำเสบูบีดอสกัดเรทเทเทพินีดอเดแต่แกรำไม่ยิ่งปวดก็มาทำให้ผิดเดอกูมุ่ยมากาตาอุลีลาตมีอุลีลาสุดากูรำเพียวเดบูเฮ้ลุ้นเด นี่เป็นมาตัวเซบูมันนี่เนี่ยเราจะเอาเงาเปลี่ยวเดชในเก้าเนี่ยเดมาจากเกมมือร้อนมาปาเดอิงกุลีมาลาตุลีบาลีชุลีชัวก้าตัวจิตเดียวกันสก้าเนี่ยเพียวเพียเดจะน้องก้ามาอิงกุลีมาลาตัวกูไม่ใช่เบเอ้ยงาเทนดาเบชัวฮอดีมาพ่ออุเทมาปาเดพี่เส้นเชื่อมาจีบีโดชัวทัวร์โรจีก็เอ็งอายุหลาเดปัตยาสาวตัวกูลำบีไลเด จะน้อยอยู่แม่เปียแท้ก็วุ่นจีไปบ่าวอดอยเอถ้าจะอังกุลเล็ดถ้าบิดอดีเขาจีบ่าวเช่นในบลูชีเลลูเอ๋บ่าเฮนินตายันนาต้องมากูอุทัยถาบิดอชุมาตายุสามาเสกุลเล่นใหญ่ทารุนเตมิเนคันเอกูอยากจะมีมวยอันลูกุลุนเตมาเปียมาตานิเคียเร่ไม่ยิ่งปวดยาววันนาเคติมาจารีบีเป็นมันจีสวาพิชินิชาเร่ กูลองช่วยที่ช่วยบอกมีอะไรจะในเรียชีเดทดสอบเลยทริมเลสเซไปอาเดนฮาเดนกูกระเดกจะมาตันสอนน้องมิงคลีไปหมดที่เราที่คณะเอชินิชิมเบตัวมาเอ็นนามาดอยันเลสเตอร์จะเอาเนยอยากการมิวต์มิจินเนียชินิจาร์เดตัวก็เลยไม่ยิ่งป่วยเช่นนี้กูทราบไปดอยชินิจาร์เดไม่ยิ่งป่วยก็แต่เห็นนั่นเจ็บไปดอยยิ่งยุ่งในยังก็แต่เช้าง่ายมีตัวตลุลุที่เลือดตัวตลุลุพี่ตัวเขยาร์เด
ခနာကိုယ်ထဲမှာမိမိထွက်ခွာသွားခဲ့ရတယ်။တရားခါဝေဒနာဆိုသမျှပြောက်ကင်တက်တာသွားရတယ်။ဘလို့ကာယကဒုက္ခမျိုးကိုမှမခံစားရတော့ဘူး။သူမရဲ့ဝိညာဉ်ခန္ဓာကိုယ်ကလေထဲမှာလွင့်ပါသွားနေတယ်။တောတောင်များပေါ်မှာကြော်ဖြတ်ပြီးတော့သွားနေလျက်ရှိတယ်။မကြမီမြင်းပြင်ပေါ်ကိုဆင်းသက်လိုက်တယ်။သူမရဲ့မျက်နှာချင်းမှာကတော့မြူများကဆိုင်းနေလျက်ရှိတယ်။ဒါကြောင့်ဘာဆိုဘာမှမတွေ့နိုင်ဘူး။သူမကမြူလွာထဲမှာပင်လမ်းလျှောက်သွားနေတော့တယ်။မကြခင်မှာတော့မြူလွာတို့ကလှုပ်လှုပ်ပင်လွင့်ပြဲသွားခဲ့ကြတယ်။ချင်းမာတော့ရကြီးတယောက်ကိုမြင်တွေ့လိုက်ရတယ်။တော်ရန်တောင်နာနဲ့ဆက်ညှို့ကဆိုင်းနေတဲ့အင်ကြီးရခိုင်များဖြင့်ဖွဲ့စည်းထားသောရွာကြီးပဲ။ရွာထဲမှာလည်းလူတယောက်ကရက်နေတယ်။မျက်နှာတော့ပွားကိုငေါမောင်းပေါင်းထားတယ်။ပင်ဖြူတိုက်ပုံအင်ကြီးကိုအဖြူပေါ်မှာထပ်ပြီးတော့ဝတ်ဆင်ထားတယ်။ပစိုးကတော့မြောက်ပြင်ပစိုးရည်ညှိအောင်ဂတိပါဖနှက်ကိုစီးထားတယ်။ထိုလူကြီးကမင်းပူကိုဝေကားပင်ပြုံးပြီးတော့ကြည့်နေတယ်။လာသမီးသမီးကိုအဖေစောင့်နေတာ။ဟင်အဖေမင်းပူလည်းထိုလူကြီးကိုမှတ်မတည့်မြင်လိုက်ရတဲ့ခါမှာတော့လွန်စွာမှအာအာတင့်သွားခဲ့ရတယ်။အဖေကိုမြင်လိုက်ရလို့အာအာတင့်သွားသလားသမီး။အဖေကဒီမှနေတာကြာပြီကွယ်လာလာ။လူကြီးကမင်းပူကိုလက်ဆွဲပြီးတော့ခေါ်သွားတယ်။ရွာလေလမ်းမကြီးကဖုန်းလျက်ရှိနေတော့တယ်။ရွာထဲကိုရောက်လာတယ်။ကလေးများကပြေလွန်ဆော့ကစားလျက်ရှိနေကြတယ်။မင်းရင်ပိုကိုခွေးတကောင်ကထိုးပြီးဟောက်မယ်ပြုမာတော့။ဟဲ့သွားစမ်းသွားစမ်း။လူကြီးကလက်နဲ့ယူလိုက်လို့ခွေးကဆက်ခဏဖြစ်သွားပြီးတော့နေရာကထွက်ပြေးသွားခဲ့တယ်။လူကြီးကမင်းရင်ပိုကိုခြံဝန်းကြက်ကြီးတစ်ခုစီကိုခေါ်သွားခဲ့တယ်။အထဲမှာတော့နှစ်ဆောင်ပြန်အင်ကြီးတိန်ကိုတားနာထဲဝါဆွာပင်ဆောက်လုပ်ထားတယ်။အင်ကြီးကရေနံဝါနေတာဖြစ်တာကြောင့်မင်းမောင်လျက်ရှိနေတော့တယ်။ဒါကအဖေအိမ်လားဟုတ်တယ်သမီးဒါအဖေအိမ်ပေါ့အဖေအပြင်ဘယ်သူတွေနေကြတယ်တလဲအင်ကြီးကလည်းကြီးကြီးပဲအင်သားတွေလည်းတယောက်မှမတွေ့ပါလားအဖေကဒီမှာအိမ်အောင်ကြနေပြီကွတာတရသမီးတရအောင်ရနေပြီလीသူတို့တွေကခိုင်းထဲမှာလွတ်သွားလုံးနေကြတယ်အော်ဟုတ်လားအဖေကကောမသွားဘူးလားမသွားပါဘူးအဖေကအိမ်ကနေပြီးတော့မယ်စီမံခန့်ခွဲပေးတယ်အခုလည်းသမီးရောက်လာလိုက်မယ်ဆိုတော့ကိုတီလို့ရွာပြင်ကိုထွက်ဆောင်နေတာလीဟင်အဖေကသမီးရောက်လာမယ်လို့ထင်နေတာဟုတ်လားဟုတ်တယ်သမီးကိုအဖေကတွေ့ရှိနေလို့ခေါ်လိုက်တာဒါပေမဲ့ခဏပါပဲသမီးဒီမှာအမြဲနေလို့မဖြစ်သေးဘူးနေရမှာလည်းမဟုတ်ဘူးဟင်အဖေပြောတာကိုသမီးနားမလည်ဘူးသမီးနားလည်းဆရာမလို့ပါဘူးကွယ်အခုသမီးရဲ့တက်ဟာရေးကြီးနေတယ်အဖေကဒီမှာဆစ်ဆရာကြီးလည်းဖြစ်နေတယ်ကွယ်ကဲကဲအချိန်လည်းမရှိတော့ဘူးဟောဒီစေလုံးလေးကိုမြို့လိုက်လူကြီးကငွေရောင်တောက်ပနေတဲ့စလုံးလေးတစ်လုံးကိုမြင့်ပေါ်ရဲ့ပြက်ထဲကိုထည့်ပြလိုက်တယ်။ရေတုခောက်ကိုလည်းတက်လိုက်တယ်။စလုံးကဝမ်းထဲကိုရောက်သွားတဲ့အခါမှာတော့ဒီကိုယ်လုံးပူချင်းချင်းဖြစ်သွားတော့ခံစားမှုကိုရရှိသွားခဲ့တယ်။ကဲပြန်တော့သမီး။အော်အဖေသမီးကိုပြောလိုက်မယ်။သမီးယောက်ျားလေးမွေးလိုက်မယ်။တနေ့ကျရင်အဲ့ဒီကလေးဟာအဖေနဲ့ရင်းနှီးလာခဲ့ရလိမ့်မယ်။အဖေရဲ့မိဟာပုရဟိုနဲ့မွန်တဲအလုံးမှာမွေးမှမူရဟုတ်ကြတယ်။ဒါကြောင့်မူရှာဟုလုံးမဲ့ခေါ်ရမယ်ကြလားဟုတ်ကဲ့ဖေဖခင်ပြည့်သူကမင်းပေါ်ကိုရွာပြင်ကိုပြန်ပြီးတော့လိုက်ပို့ပေးတယ်သမီးကအဖေနဲ့ကြာချင်းနေရှင်နာအဖေကသမီးကိုဒီမှာကြာကြာခေါ်ထားလို့မဖြစ်လို့ပါကဲကဲသွားတော့သွားတော့မင်းပေါ်မှမသွားချင်သွားချင်နဲ့ထွက်သွားခဲ့ရတယ်ဖေလို့သူ့ကိုလှက်ကြီးလှက်ကြီးနဲ့ဗလန်အတိုင်းချောက်လိုက်ရင်ကသတိလစ်တလို့ဖြစ်လာခဲ့လေရတိအယောင်ထဲမှာမုံတို့ကြီးတို့ကရုတ်တရက်ကြောက်လာခဲ့တယ်မင်းပေါ်မှာမင်းပွားနိုင်လို့သတိလစ်သွားတယ်လို့ဖြစ်သွားခဲ့ရပြီးတော့သတိပြန်ပြီးတော့ရလာခဲ့တယ်။ဟောသတိရလာပြီးရင်ပိုသတိရလာပြီးမင်းမှရှိနေကြတဲ့လူများကဝန်သားအားရစွာဖြင့်အုပ်ရလိုက်ကြတယ်။ဝန်ဆော့ထွက်ကြအောင်နဲ့အင်းနီနာချင်းတော်ကြီးများကမင်းပေါ်ရုတ်တရက်ညင်တက်သွားတာကြောင့်ဆွရင်သွားမိတယ်။ဘေးမှလည်းရွာကအမေအိုကြီးတယောက်ကရောက်ရှိနေတယ်။အပြင်မှာရှိနေတဲ့ကိုလုံးတင့်မကမင်းပေါ်ရဲ့အတန်ကိုမကြားရတော့တာကြောင့်လွန်မင်းစွာမှဆစ်ပူသွားလိမ့်တယ်။ပြောအကြီးကြအတန်တိတ်သွားပါလားဗျကျွန်တော်ကိုချင်းနေလေးပါလေပြပြစမ်းမအောင်ဟဲ့လွန်တင်ရဲ့ချင်းနေကောင်းနေဘာမှမဖြစ်ဘူးနေစိတ်ပုမနေနဲ့တော်ကြအောင်ကမိနစ်ခန့်နဲ့ကအော်ပြီးတော့ပြောလိုက်တယ်တရားချိန်မှာမင်းပုံမှာသတိလင်းနေလျက်ပဲတကယ်တော့တော်ကြအောင်ကလွန်တင်ပုံမင်းတော့ကမရောက်စရင်သာပြောလိုက်ရှင်ဖြစ်တယ်သူမသည်လည်းမင်းပုံသတိမင်းနေလို့ပြန်ရခန့်နေလျက်ရှိတော့တယ်သို့တော်လည်းမင်းပုံမှာသတိရလာခဲ့တာနဲ့မိဖွားလေတော့တယ်ဟဲမွေးပြီဟဲမွေးပြီယောက်ျားလေးတော့
อาตาก้าพี่ผิวดูดงตะแคจีโตทว่าจะเอาออนไลน์เดินต่างกูเองเช็คกับพี่มาถ่ายบินน้าเท่าไหนเด็กกูลุ้นเด้งอ่ะจะไล่เลยอ่ะฮะมวยปีเดชเฮยเจ้าจ่าเลยเด้ออนไลน์ปีดอยู่ที่อาท่าของไหนเด้ไม่ยังปูมาเต้าเลี้ยงกูมวยพ่อไหนแกลงวันตานี่เลยชีเด้ทุกตอนเลยมวยพ่อแค่ได้เชิงค่ะเพราะถ้าปูเนี่ยมุ่งได้เชิงลงมาโมชาหูตาพี่เด้ เทียข้าจ้ามามิมีตรีเลตัวเสงาเอ็มแม่มาแค่ดากตรียาตัวเร่ตัวมาเย็นนามาเราไม่ขินจีดอกไปเขมุ่งเพื่อตัวกุลนเต้ตัวจะเอาเนื้อชายอย่างตาโชชินีจ่าเร่ตัวเลี้ยมยาเนียก้าลูกชิลูกเขมยาจ้าตุ่มยาเพียงจ่าเลยอยากกัดเรื่องละไม่จ่าเร่อเมตมีมิ้นพ่อไหนลูกตรีเลตัวแค่เสมาเอ็มแม่มาเด้เอ็มแม่เทมาเพ่กูตัวยาเร่อยากจีตัวยามานี่ด่าเร่ อเมอเพก้าโฮมาไอ้น้องจ้าเนี่ยปีดอตาตมีด้วยพารีดองจ้าเนี่ยปีเดที่รู้ไปบอกตมีเย่ไอ้แม่สุดรักดีรู้ไปไม่ได้จ้าราไปเลยเมาเตะบุอเมอเพก้าโฮมาเสียใจพี่เนี่ยปีเดตมีก็เลยเสียดลงใจเดปีดอเปียวไล่เตะเดตมีมวยยังเข้าตาเลยมวยเมเดฮิเข้าละเนี่ยเพก้าที่รู้ไปเปียวแค่ตาละทบไปเนี่ยตะกวาดจันลุมยามาทุนเนี่ยยามาดอกอ่ะเต้นตัวแค่จ้าเด คลีกาเด็กแก่ไปเข้าตาเลี้ยพี่นี่แค่เด็กมาหูละเข้าเด็กเพก้าอะไรได้แม่เปลี่ยวอะไรเด็กปีรอตมีแอปยามาเปลี่ยวอะไรเด็กสกัดของการอคลีกาเพเน่ชินีหลักแค่ยาเลยเมเด็กไม่ยังปวดเลยตัวเองแม่จังงบยามเปลี่ยวอะไรเด็กตัวต่อเลยสกัดโซมาดอนาเท่าเนี่ยแค่จ้าตัวอารมณ์กาตามันเส้นการสามุลาไว้ชินีจ้าแค่เด็กประตูกามาเลยน้ำตาแก่จ้าบุ ต่อไปเลยต้องมีผิวตัวไม่ยิ่งปวดพิจารณาแค่เด็กเข็มวงกุฎข่างใหญ่จังกาเลยท่าเสียมชีบุรีไอ้แม่สุรากาที่อาเมียกูมาดัดเดจงอยากกูเล่นมาดัดเดมาหูลาตัวต่อเลยตัวเล็กตัวกุฎข่างกูรับยามีรอดรียาตัวแค่เด็กไม่เลี้ยนเนี่ยตัวจังยามียากูยามีรอพอไล่ตัวไปกุฎข่างกามีผิวผิวว่ากันเด็กกาเลยกูเนี่ยมาพูดที่ปีรอดที่ส่งตัวแค่เด็กที่รูปพิเคเด้ด้วยเลยอยู่ช่วงมีอาพิเคยาเด็ก ตอนเล่ตัวกูได้ข่าวกาแต่ไม่ยิ่งปวดไอ้น้องเจ้าตาที่กูเป็นจงทรงไล่ยาบุรีมีกันเล่กูต่อไปกัดเราเล่กูเชี่ยชาเดพี่ผิววุ้นวุ้นเราต้องเคยชิมมุ้งปุ้ยไปชิมเสียนั้นโชคชิมเสียจีเบลีอเมียก้าเล่เช็คเห็นจ่าเดต่อไปแย่กูจีก้านักแค่ไปเรียนปิญญาโกเล่สาวตัวพี่อยากเล่กูตัวเชี่ยจีเดงาก้ารอที่เล่กูมายาฮู้ลูกไปขอเสียชินเดช้าหน้าแม่กูเล่สินาจีบ่าวกู งาท่าทักกาเซนดาบีบีชาวฮูก้าเลยปีดอชาบากูมั่งใจบุมาไปเอลีชาวฮูโซเลชาวฮูโรเบตุนซีโปจะมาเลดินเมโกลูนีเนตพ่อจ้าเนมิเดเฮลุนเดนิก้าโกอเมตพ่อบาเปชโนเลใจบาเดตมาก้าเลใจเดสุลูอาลงงานและขันเลจาเดถ้าเจ้าชาวฮูมาโมยโลชาวฮูตาเลพีเดชาวฮูโรมีตุนเคเด ชาวฮูกาต้องเนตายอยู่กูเจ้าลาเดคลีกาตามาทว่าใจเนตตาคาผิวเวเนแม่คนทำปากาทุเรนน้ำเมาเดตาเจ้าผิวตัวตาเนไล่ผัดเดลูชิลูเขียนเลมยาเดฮอลูกาเอ็งกูขอดิลูกาเอ็งกูขอจานเนมโมลูมิบ้านทำปากาเส้นไม่ใช่ไหนบุพ่อพี่ดูต่อไปการอโซโซเมงั้นมินเลกูฮูกาขอดิกาขอเนแม่ก้อยมาเส้นไม่ใช่ไหนมาบุอ๋อเมย์ตัวกาคลีกูเชลูขอต่อจ้าลาเป็นเมาลา แต่มีโรกาดิโรตัวท่านในเย็นนอแก้สยาจ้าในโอเมแต่มีแลไม่รู้ป่าไปเส้นชาบาบูชาวกูขอตัวตุกับแต่ละปูไปรอมันต้องเป็นชาในจ่าเลยชาวกาต้องเดินตามอยู่มาสกาโกเลเลเลวเวียเพื่อนในแคลิบีทุกตอนเลยชาวกาเรียกเรนิดเลยมักโซเมลัยแดงกษาเดไอมาเมื่อมิวทาเดจักเลไปกลิมยาโกลิมยาไก่มีรอไล่เพื่อเดเดคลิกษาสยามลิมยาหูชิโยในตุกุไรเราเด คลีสโซดอายุจะอยากจะนิมิวในกษัตริย์ชาลาเปโลเทมิจาร์เดเราตัวตัวเทนตลุมเข้าลาเคบูพ่อหน่อยจีจอนแต่เจ้าเมียกูจะเสียมีแต่เส้นท่าลาเคบีเมื่อวันนั้นกูรอตาลุเมียเคบูชาวเยลลากาเลมียกูไก่มาอธิษฐานปีเดทุกพิษเมียกูตุกโกรันเล็บอยู่หลุดเดและนักกองเมียพี่อังเล็บผ่านนี้เดและเลตเตเดเมียได้สิงกูตาก็นักกองเปี่ยมเลยบู ทุชาลากาตาเข้าเชียร์คันนี้ตาเข้าเยสเยตบ่าวว่าอันนี้ไทยอัตวาลาดูโกตินจ้าไม่ถุงชีเป็นในตุกูไรเป็นกูใส่เป็นกูติ้งอย่างนั้นนั่นเลยในพี่พี่ในตัวเจ้าเปย์ชาวเลลูเปียวเยกูยอลลาแคลิบีพ่อหน่อยจีจ้าเป็นอย่างกูตินจ้าดำยาวีเดปี
Adam Benya Gule, Mumashi de, Sumumyatama, Lenam Benyati, Tinutake de, Tajao Yahuka, Nima Sadamaka Ben, English Samya Gule, Damyatare, Manyangale, Tinata Bobido Gone, Bibana Baka, Tato, Adabido, Benyago, Son, Tisabido, Talode, Todo Lem, Danidobu, Lelo Lessat Mamia Pijare, Wibung Wichangamishi, Tadam Benya Gule, Sabido, Tinjabishine. ตาเตียวกูรอทุนนบเบาๆรอพิเศษเช่นนั้นก็รอมีบ้านไปเอซานาไปเลยแล้วมาช่อจ้าเป็นเงินเงินชาในจ้าเสมาไปชาวกามีบ้านกูตระหนักเรื่องจังสมตระดอบุตาเอ๋ดึงเงินเล่ากูรอพิโรชามาบ่ตาเอ๋เป็นใหญ่กูยุ่มจูบาสินเน่เพ่ตามีบ้านเรื่องเสด็จนากูน่าเล่บาร์เร่ทำไมแม่ตาเป็นใหญ่สลับบิดในบัวตัวเพ่แน่ไม่รู้กาจูดึงขันชายอะไรแม่แล้วกูเล็บเป็นประมาณเล่าชาอะไรแม่ ตามากานุเบียวตันสอนในไอ้หนุ่ยชินิดาเป้เป้ล้มสูนันเนี่ยล้มในมาเด้พี่บ้าด้วยกูตั้งเล่ชาบีดอจ้วยเช่นดีดาบ่ตัวบาบีลีซาดิลล่าดังตัดทาราเป้ลุรอดให้กูวิ่งซ่ามาบีเฮาเตปูตาตาโกที่ท่าปูบีดอดันดัสเซชินเน่บาเด้พอเอสุเรฮาจิโกเลยยาเซชินเน่ลีตามายาดูขันดุยเน่จังโกมาทัดดันจะจานิในมาบ่เฮาบาเดตาเอ้เมียเพียบยอดลูบาเป้ อเมริกาตัวสุดต่างๆมันจะเป็นไหมตาโกรธที่ไม่ยอมพลาดเราเทมาแบบนี้มุ่งเสียชิมบูยูมาแบบทุนนบปาพิเศษเช่นนี้มิเก่งกาวาตาพิจิตรจะหูกูน่าชาดีจะหูกาเล่มขันบูเขามาลาเดตอนแรกมาเป็นนิบิโดมีบ้ากูดาเล่าเจ็บอยู่เช่นนี้นักสมาร์เรามีบ้านในป่ามาตาโกรธและชอลายาเดจะหูเดียวเป็นยังกูจะน่าลายาบิโดตอนแรกมาเป็นสนิทเช่นนี้ตัวบ้าเป็นเรื่องยังกูจะด้วยขยาเด ตอนนั้นเดชชาวชิลันต์ต้องทำอย่างเพียรตัวนี้ดูเดียวตัวการรอชาหูตัวใหญ่พงธรรมะก็ตัวเล็กๆก็รวยทารีจีดาวเทมะก็รอมยานันเสจังหลับไปปารีอันละได้ใช่มาตัวเวมีมุสุลโลกมิโลยานเลยยมนินให้เนจ่าหูมีบ้านในปากามจันนิตตอดเลยตาโกชิดาจารุชอดหายาเดเปโลบัวถงพิซาปาลาเคตเลยรอมเพียรเดบูตาข้างนากูร์ก็ก่อนในแลนี่ยานเลยเพียรนิดเด ตุงย้อนหลังเรตัวการอตาเขามีอันปมย้อนหลังเรนั้นสยองตัวจีบิมเชดอเดตัวยังมีการทุชาตละมาเมขันบุแต่ชาบ้านเลยยังแจ้งกันเด็ดเดที่รู้ตัวมีกูที่ถามบิดอวุ่นใจอะไรนั้นสยองตัวจีเทกูรอตัวยงลุมวยเจ้าบุตัวต่อเลยคู่รอยหูเดียวเดียวในแก่จีบิเดบิบ้ามีการรอที่รู้ตัวจีมีเทกูตาพี่ตู่จะหูตัวเลยไม่รู้มันที่มีเจ้าบุที่เลยเลยได้มีเจ้าไม่พี่เด ชาวกาตัวใดก็วุ่นหนาเน่สัญญาปัญญาคนละไม้แต่แค่บีบีพิลีเด้ที่รู้เล่ามีกูเล่าย่าเม่สัญญาย่าเม่รู้ประตูกามันเปียวจ้าบ้านเป็นเนตุลูโลเป็นตีนิเคเด้เงี้ยสิ่งเคลียบว่ากามันตีนิเคจิมพิเด้ตุ้มยาจะดูนั้นสัญญาตัวใดก็วุ่นหลานเลยต่อมาเช่นต่อมาเช่นยาพิจารณาเด้แต่เช่นมาพิลีเองเนาะแต่เช่นเนาะพิจารณาเด้ชาวกาเราจะข้ามมันเพียบผู้เก็บผู้ตัวเดียวกันแล้วพี่เป็นเนตุลูตาข้างตัวใหญ่หลังกูโลโลเป็นตีนิดอเด้ ชาวกาที่อันนี้น่าจะว่ามันมีตัวตาข้างต่างชิ้นนี้เดี๋ยวเราลงไปตีนี่เด้ไปรอจ้องจ้องเลยเราแบบยอดเด็บบุคนนี้นามาตาข้างชิ้นเดที่แล้วแต่งตัวเองด้วยไหนเด้ชิดันเราลงในมีดอมย่าเป็นหนุ่ยอุศัยนี่เดี๋ยวแล้วแต่งชาวลาเคเด้ตลอดเลยชาวลาปีเด้ค่ะซาดุนจิซิโกชาวลาเคเด้ทุนียาค่ะชาวยูจิตะกว่าพี่เนบีดอเป็นมาค่ะสร้างงานมีมีชิดเด้ซาบุมีอันเด็บบีดอพวกเว็บพี่เนี่ยเลียเป้ ตายาดลิสามยาค่ะที่สร้างงานมีสิ่งกูจำเป็นในการไล่เอาจ่าเร่สามยาโกยาจ่าเร่ชาวเทนเอตายเม่เชื่อมาจีดกองสามวิมยาโกงโง่กับเชนีดอเร่อาตางงานในเชนีดาจะเอาเพื่อกูมามีบุชาวเย่เชนเอมาแท้ขนาดสบิพิจตาเขียเร่ตุนเอชีกังกะมีอะไรพิจตาข้างตาวิโรเร่ถ้าจะดูเล่นอยู่มามีอะไรก็เดินไล่เด่จีตระวากูเตชาเชมีดอพิจเทไลลียา มีอาการเจ็บและเป็นหัวใจใหญ่เป็นที่มันตัวเคเดจีกาดูเท่าปีดอนเลี้ยจ้าตัวเคเดทีน่าจดชันชัดสวยปีดอนยิ่งตัวเคเดชาวกาจีกังจีกูชอบตัวเร่ปลาลายได้ยังกูเท่าอยู่ปีดอจีตระวายได้ก็จอมยังกูเพี้ยดเอาเมียพิลเลยเดต่อท้องสามมุกโซท้องสามเพี้ยดเดแต่ก็จอมยังกูเพี้ยดเอาอย่าเชิงกาอาป้าไม่ปีดอทับยิ่งตัวหันเสียงเบชาวกาด่ากูไก่ปีดอ จิตรวาเยนีนามาดูเท่าเย็นทั้งไรเสมาเบฮะอาแต่เต็มพี่ตัวขยะเดพระเจ้าเลสสุดอจิตรวามายุติยาลุเลพี่ดอท่าพี่ทบพี่ตัวเขยตัวเจ้าเบยาดันลานเนทบพี่ตัวเดจิตรวาเจ้ายาหุมาอาเต็มตัวขยะเด
ติลาวได้ได้ยังกูย่าหาตัวเลยถ้าเป็นไหนในส่วนกูรับรู้มาน้ำเลยรับกูโอ้พี่นี่จะได้ป้ามีดรู้ว่าพี่ได้เด็ดเด็ดละงาเป็นละสั้นหลุดตัวหลุดพี่เมย์ชาวกามคำยันไหนพี่ตัวเขยาเดแต่เจ้าจิตรวาถ้าพี่ยานากดท้องรู้เป็นพี่ไรตัวเขยเดเช่นมาจีกังค่ะอาการมึนตันสาเพียงช่วงเรียนมีแต่เป็นมีกูกล้วยไว้กับพี่นี่เซเบเช้าอุกาพี่นี่มาดูเลยมามีอะไรจริงกูพี่รู้ไรเดมีอะไรกับจิตรวากูตัวมันเนจีกัดชัดตรงตัวบีรอมีกูมั่งจะหาบุษบีรอพี่นี่เซเบอเมจ้ามตัวบุตัวเต้มาลาบาลางากูประมาณมาขั้นเล่าเดียบเกษานาลาเสด็จมากับเจ้าวันไล่บีรอตะขาไล่เบียนเนบีรอจิตรวายนากูสับบีรอไล่ลียาชาวกาโซเนตอเนโมทริลลุพิตาเคียเดแต่ยามยาพงกว่านี้ได้มีกมุลเลตคู่กัวมั่มเดมในวงมีรอดได้ไล่มีเดอาเชนเนมาเลียพิเลจ้าตัวเคลียาทะเลเข้าเวพิตาเคียเดในบ้านคู่ซีกูเล็กเซนตัวเคเดทะเลเลเนตบับบีเดบับพิตาเคลียามากันคู่ในวงมีรอดได้มีเดเขาในหมาไม่ขนาดเปียกขนาดพิตาเคียเดที่นามีกุยอันลงกับมาพงตัวเคียเดลูเล่ลูเล่ขอต่างกันนะได้มาจ่าเลยยาเดทริจีตู่มุมจะลงเรือกว่าอาศัยบีดอเพื่อนไรเดลูจีเดียวกับตู้กบไว้ถูทาเดทริยาลาบิมเผาลาลูเล่ยันตาหนุ่มยันนอนเลยแต่ในเช้ายามีนางหัวจีบีดอไม่ไรเดชาวกาทลูจีเอยังเหมือนได้มาช่องทลายเดทลูจีเอไม่น่ากูเลยเสียจีไรเดอาตางาใจจอดลาไว้ชี้เดลูเทียเดยันนาตัวบัวกูก็มองปองทาเดเป็นผิวได้บ่งเอ็นจีกูใช้เอ็นจีผิวประมาณทับบีดาวเซนทาเลยประสบการณ์ยับยั้งประสบเย็นยี่ยาวกระบาดพนักคนเล็กสีทาเลยนักมวยสั้นเนี่ยตาการมาผิวมันอยู่งาการไม่แย่ผู้บาดกวยอุตส่าห์เดินมาทาอพูเฮาล่ะจะน้อยแย่ผู้สุดอ่ะไม่แย่ผีบ่เฮาลาบ่หลุ่ยเย่ไม่แย่ไม่ไม่ยิ่งป่วยแย่ผีไม่แย่ผัวทบ้าแย่ยาวจ้าบ่อ๋อจะนอกผัวกูจะฆ่ามั่มด้วยผู้ผู้พ่อแน่เมกาเราขนาดขนาดเปลี่ยวเลยจะนอกผู้แน่ด้วยยาดังวันตัดไรถ้าเปล่าเออพ่อก้าเลยลุลี่แน่คุโรมันย้อนเล่นเหมือนแน่ด้วยยาลงวันตามีบาดเลยคุโรส่งพี่เจ้าผู้สุดากรรมเลยผู้เกวอาจารย์ทุกคู่พันหลานจะมาแต่งกันจะมาฆ่าคุยปีดาลีอาจารย์ทุกคู่พันหลานมาเข้าลาที่สกากูจะหูน้ำเหล็กให้ผู้เก็บบาลีจงน้องส่งน้องพ่อเนี่ยดูชาวกูไล่เก็บบาโอผมมาลุเลี่ยอุลีเนี่ยดอดุยการมิ่งกดด้วยยันเต้ปีดองวันตาจามาอุลีเนี่ยดอดุยเขาละอ๋อลุเลี่ยน่าเลี้ยงพ่อกำเปี้ยวมีปูพ่อกำที่มาไอ้น้องจ้าหนีด่าจ้าปีกเวยตาต้องมีดื่นเลี้ยจ้าหนีปีโตกาไม่เยอุลีเนี่ยดอดุยพี่ลาจ้าหลับพ่ออ๋อดีลุลาตาโซยินจะน้อยแอมิโอรีไปพ่อเกล่าลาลาอุดาข่าวงาเช้ากูขอตัวเดียวเช้ากาเลยแล้วก็ดูเลี้ยงกุมชาเบนเนียกาท่าไล่หลักเฮเดียลุเล่ทารีกูเดียมาไปท่าเก็บบากายาดันลีบาร์เดมาดูมามิชูบาบูเกะอ๋อเขาเกะขมยาแต่ที่ไปไล่ลุดูเลี้ยงกูต้องมีจิตเป็นยังเป็นสีมันก็ปีรอเท่าหน้าเกะไล่เดียอุดาข่าวงาเช้าแยบของกูพับปีรอขอตัวเฮเดียมันจะเข้ามาเราจะจิตเรียกกูยอดตัวเฮเดียลุเล่กาตัวละชิ้นหนึ่งชาเนคลีดวยกาย่อเล่นละมาปอมาพี่ล้อซอกตาหนีจาเดสีบางกองทมาย่อปีรอตอลาหนีจาเดสีเตดวยกาเลยจะจอเนชินหนีจาเดอ๋อรอสีกาได้ย่อจีเบตุใส่เทมาและขังลายมีเดช่วยเทก็อุ่นลาเคตอเลยตู้กูรู้เส้นเดียวเย่เลือกยุ้ยใส่ปีประตูดวยกามาจิ้มหนีจาบูคุยไม่มาห่างบูมันจะมีมาดอเจวินเนี่ยเชวินยีตะคูนั้นจะซ้อมยาเอ็นยีตะคูโหดด้วยลายยาเดเองแท้มาตุ๊กชาตัดจีฮันดูได้ยอดจะเล่นยาวเนี่ยมิวตมีเดียกูด้วยลายาเดตั้งงาเสร็จจ่อมิวตมีจีเดียกูเลยเองบอกมาเพียงพัฒน์เสร็จพอเรียนเนี่ยด้วยลายาเดตัวการเราไม่เอื้อเลือดเนี่ยดอรีบอแกตั้งเนี่ยตมีดูยีตุกะพี่ยามีชาวฮูเดที่กูเลี้ยคนละแค่ตาอุตส่าห์ขังการไม่ทราบเป็นลายาเนี่ยสั่งลงงาเพียงเพียงช่วยช่วยไหมลาลาลูเล่คุณลมมันยอมเล่นไปเนี่ยด้วยยาดาวันตาเด็กกว่าเพคะรองัดตุลิเนี่ยปะตะบีดอมมันจะขนาดเปียวตะบาเดรอซิโกลาบาองกวยงัดตุลิกาลุงเงยตะลอดทว่าจ้างไล่ตาเอเอยอกจ๋าสร่ากะดิโลจะจายายาชิยะเดกวยอเมตมิจีผิดตุกาบายาฮูโกพอเยซอเป็นสะสั่นลีเดเอมอกะเมตมิจีกาดอยาฮูโกจี้บีดอเปียวหนิเดโกบอมาแลฉวยเรโกญุ่นเนอวะถาเดตาตมิตองยอกกะบาเวกองซาลาเนผิดเด
ฮ่อฮ่อก็เอ็มบอมาทันเดียก็พ่อแย่สนิบบ่มาท่าตัวนั้นแม่ก็ดรอลาผิวเดไม่แย่อุเลนเนียวเนี่ยดรอการอมองตีมองชีเนี่ยน้ำยาเดฮ่อแกจะนอนตัดติดชะจ้ามาท่ามาเมย์ชาวกาเนี่ยแม่ก็ติดชะอังเป็นมาท่าไรเดชาวกูอารมณ์การลุล้าสอนเนี่ยเป็นลักขันจ่าเดจูมวยจ่าเดดรอลาผิวการอเมย์ผู้การที่ว่ามาสอนตัดติดชะจ้าจีพี่นี่บีกว่าไม่รู้ชินเนี่ยสิ่งกูต้องมองกว่า เฮาล่ะจะนอนกับเจ้ามาในเดลีซื้อว่ารำลุ้ยบาบูถ้าเป็นแม่กว่างั้นมีการงั้นสิ่งก็ยาวละแค่มาดอสอนทัดเดซิตมิมิโกไปอารมณ์มาปอคู่พ่อเป็นแม่สิฮามีแอบว่าดรอทุจามุรุคุพี่บอลอะไรเมย์ปลุกเซมิโอแหล่พ่ออเมียนเป้าเสียไปปอฮอริมาจิอุดะข่างกันและมาส่งทาร์ได้พิเศษทุกคู่เพื่อนยาไรเดเห็นหน้าเป็นทายาทเป้าในต่อเซลงเล่นตลกมีพี่ดอเดชอยโยฮาราลีกุมิโอชาไล น้ำยาการจะดูข้าวโขชูลาไปเลยชาวเลสลงเล่กุมยานาในต้องเชิญใจกับพี่ปอลาเคเดอุตส่าห์เอาเงาสิลงเล่กุยาวเย็บจะเทกุเทไปไรเดเชโกต้องชาไลยาเชนเอ็มยอบีดวันเทกุจ้าตัวเคเดสิลงวันเทกุยาวตัวเคราเนี่ยไม่ลงหนูเปียวไว้ตัวเคยาเดนั่นแหละพัสลงเล่อุตส่าห์ตัวเคยาเดป้าเงินเจงกุเล่พัสโซพามัมตัวยาโรบุน้าเทมาเล่ลูดันตูตามยาคุปยามีดอจ้าลาเคยาเด ตัวต่อเลยที่ตามยาก็ลูนั้นลุยเอาเงินจีงาพี่โซนี่จ้าเนี่ยสกัดตามยาไม่เอาบุลุ่ยเทมิดเดแต่ชาตัวเพียงบ้านโลกาทุกคู่กับพี่โซนี่จ้าตัวตามยาเป็นพี่ดอเดน่าเสียเปรียบแค่จ้าเรไม่เสียมีอารมณ์กูทุกเจสุดมาเดอุปยาข้าปองดูสุดเด็ดตันทศลังเลียขันเดียการอดีมาไปปิส่งตัวเคบิพี่บาร์เด สำหรับวิดีโอนี้แม่ขันสลิมยากุเล่ไม่สวยมีสำหรับสมิวอภิชาบ่าวองลุบยอยเนนอสไลปาเรชิน